గులాబ్ తుఫాన్ కారణంగా కురుస్తున్న భారీ వర్షాలకు విశాఖ పూర్తిగా జలమయమైపోయింది. వాన దెబ్బకు మల్కాపురం పోలీస్ స్టేషన్ నీట మునిగింది. స్టేషన్ ప్రహారీ గోడ కూలి ధ్వంసమైంది. అలాగే కూర్మన్నపాలెం గేట్ నుంచి కనితి బస్టాప్ వరకు రోడ్లు, పలు కాలనీలు పూర్తిగా జలమయమైపోయాయి. రైల్వే న్యూ కాలనీ, కనకారావు, జ్ఞానాపురం పరిసర ప్రాంతాల్లో పూర్తి స్థాయిలో ఇళ్లలోకి నీరుతో చేరి జలమయమైంది. ఇక ఇదే అంశంపై మరింత సమాచారం విశాఖ నుంచి మా ప్రతినిధి భరత్ కుమార్ అందిస్తారు. గులాబ్ తుఫాను విశాఖ జిల్లాను అతలాకుతలం చేసింది. ఏదైతే నిన్న రాత్రి శ్రీకాకుళం జిల్లా కళింగపట్నంలో తీరం దాటిన దగ్గర నుంచి కూడా ఎడతెరిపి లేకుండా భారీ వర్షం అయితే విశాఖ జిల్లాపై కురుస్తున్నటువంటి సిచ్యువేషన్ అయితే చూడవచ్చు. ముఖ్యంగా జిల్లా వ్యాప్తంగా కూడా మొత్తం అంతా కూడా చెరువును తలపిస్తున్నటువంటి సిచ్యువేషన్ విశాఖ జిల్లాలో కనిపించింది. ఏదైతే హుదూద్ తర్వాత ఇంత భారీ వర్షం నమోదవడం ఇదే ప్రప్రథమంగా చెప్పుకోవచ్చు. జిల్లా వ్యాప్తంగా కూడాను విశాఖ జిల్లాకు సంబంధించినంత వరకు మైదాన ప్రాంతాలతో కూడాను అటు మన్య ప్రాంతాల్లో కూడా భారీగా వర్షాలు పడుతున్నటువంటి సిచ్యువేషన్. మైదాన ప్రాంతాలతోటి మన్యం ప్రాంతాలకు ఉన్నటువంటి కనెక్టివిటీ మొత్తం కోల్పోయినటువంటి సిచ్యువేషన్ అయితే విశాఖ జిల్లాలో కనిపిస్తూ ఉంది. ముఖ్యంగా ఈ గులాబ్ తుఫాను ప్రభావం ముఖ్యంగా కూడా ఉత్తరాంధ్రపై ఉండడం, ఉత్తరాంధ్ర జిల్లాల్లో భారీ నుంచి అతి భారీ వర్షాలు నమోదవుతున్నటువంటి సిచ్యువేషన్ చూడొచ్చు. మనం ఇప్పుడు విశాఖ ఎయిర్పోర్ట్లో ఉన్నాం. ఎయిర్పోర్ట్ కూడా ఒక చెరువును తలపించేటటువంటి సిచ్యువేషన్లో ఇప్పటి వరకు చూస్తున్నటువంటి సిచ్యువేషన్ చూడొచ్చు. విజువల్స్లో క్లియర్గా మొత్తం కూడా వాటర్ తోటి నిండిపోయినటువంటి పరిస్థితి ఎయిర్పోర్టు. అయితే ముఖ్యంగా ఎయిర్పోర్టుకు సంబంధించినంత వరకు కూడాను ఏదైతే మేఘాద్రి రిజర్వాయర్ ఎయిర్పోర్ట్కి సమీపంలో విశాఖ జిల్లా సెంట్రల్లో ఉన్నటువంటి పరిస్థితి. రిజర్వాయర్కి ఇన్ఫ్లో పెరగడంతో ఒక్కసారిగా 14,000 క్యూసిక్లని దిగువకు విడుదల చేస్తున్నటువంటి పరిస్థితుల్లో ఎయిర్పోర్ట్కి అయితే ముంపు ప్రమాదం అయితే పొచ్చి ఉన్నటువంటి సిచ్యువేషన్ చూడొచ్చు. ముఖ్యంగా ఏదైతే ఈ గులాబ్ తుఫాను కారణంగా విశాఖ జిల్లాలో భారీగా వర్షాలు నమోదవుతున్నటువంటి సిచ్యువేషన్లో ఇప్పటికే మొత్తం 1 టౌన్ కానీ, పూనా మార్కెట్, అదేవిధంగా గాజువాక, సింహాచలం, సుజాతానగర్ ఒక ప్రాంతం అని కాదు అన్ని ప్రాంతాలు కూడా జలమయమైనటువంటి సిచ్యువేషన్లో విశాఖ జిల్లా వ్యాప్తంగా ఉన్నది. జిల్లా యంత్రాంగం కూడా వెంటనే అప్రమత్తం అయ్యి ఏదైతే ఆ లోతట్టు ప్రాంతాల్లో ఉన్నటువంటి ప్రజలను ఇప్పటికే సురక్షిత ప్రాంతాలకు తరలించినటువంటి సిచ్యువేషన్. అదేవిధంగా లోతట్టు ప్రాంతాల్లో ఉన్నటువంటి ప్రజలందరినీ కూడా సురక్షిత ప్రాంతాలకు తరలించడం జరిగింది. మరొక 48 గంటల పాటు ఇదే సిచ్యువేషన్ ఉన్నటువంటి పరిస్థితుల్లో కలెక్టర్ కూడా ఇప్పటికే రివ్యూ మీటింగ్లు ఏర్పాటు చేయడం జరిగింది. లోతట్టు ప్రాంతాల్లో విశాఖ కలెక్టర్తో పాటు జీవీఎంసీ కమిషనర్, అదేవిధంగా మేయర్ కూడా పర్యటిస్తున్నటువంటి సిచ్యువేషన్. ఆ ప్రాంతాల్లో ఉన్నటువంటి పూర్తి పరిస్థితుల్ని పరిశీలిస్తూ అక్కడ చేయాల్సిన సహాయ కార్యక్రమాలు, పునరావాస కేంద్రాలను కూడా ఏర్పాటు చేస్తున్నటువంటి పరిస్థితి అయితే విశాఖ జిల్లా వ్యాప్తంగా కనిపిస్తుంది. అయితే ముఖ్యంగా ఈ ఏదైతే గులాబ్ తుఫాన్ తీరం దాటినప్పటికీ కూడాను దీని ప్రభావం మరొక 48 గంటలు ఉంటుందని, అదేవిధంగా సముద్రం అల్లకల్లోలంగా ఉన్నటువంటి నేపథ్యంలో చేపల వేటకు మత్స్యకారులు వెళ్ళొద్దంటూ ఇప్పటికే హెచ్చరికలు జారీ చేసినటువంటి సిచ్యువేషన్ కనిపిస్తుంది. సముద్ర తీరంలోన సముద్రం అల్లకల్లోలంగా ఉన్నటువంటి నేపథ్యంలో ప్రజలెవరూ కూడా సముద్ర తీర ప్రాంతాలకు వెళ్ళొద్దని ఇప్పటికే కలెక్టర్ హెచ్చరికలు జారీ చేసినటువంటి సిచ్యువేషన్ చూడొచ్చు. ముఖ్యంగా మైదాన ప్రాంతానికి వచ్చేసరికి ఈ విధంగా ఉంటే, మన్యానికి వచ్చేసరికి కూడా పెద్ద ఎత్తున వర్షం పడడం, భారీగా వర్షాలు పడడంతో అయితే మాత్రం మొత్తం మైదాన ప్రాంతంతో మన్యానికి ఉన్నటువంటి కనెక్టివిటీ మొత్తం కోల్పోయినటువంటి పరిస్థితి. మొత్తం కూడా జల దిగ్బంధనంలో మన్యం కూడా ఉన్నటువంటి సిచ్యువేషన్ అయితే విశాఖ జిల్లాలో కనిపిస్తూ ఉంది. ఇది ఇక్కడ ఉన్నటువంటి పరిస్థితి. కెమెరా పర్సన్ ప్రసాద్తో కలిపి భరత్, రాజ్ న్యూస్, విశాఖ నుంచి.